హలో ఎవ్రీవన్, అందరికీ నమస్తే, అస్సలాము అలైకుం. ఈరోజు నేను కొలంబస్లో ఫుల్ వింటర్ అనమాట. 35 MPH నుంచి మ్యాక్స్ 65 రేంజ్లో ఉంది. ఈరోజు నైట్ 8 PM వరకు ఉంది. దీనివల్ల ఏంటంటే చాలా అయింది, అలాగే ఎలక్ట్రిసిటీ కూడా డౌన్ అయిపోయింది. సో ఇక్కడ చూడండి మొత్తం బిగ్ ట్రీస్ ఎలా ఉన్నాయో, మొత్తం ఇండి చూడండి. ఆ ట్రీ అయితే అలా అవుతుంది. ఆల్రెడీ అందులో హ్యాంగింగ్ లాగా ఉంటుంది అనమాట. ఒకటే సౌండ్ కూడా హెవీగా వస్తుంది. దానికి ఉన్న అవి హ్యాంగింగ్ లాగా ఉంటుంది. ఈ ట్రీకి అయితే కన్నా మొత్తం గ్రీన్గా ఉంది కదా, ఇది మొత్తం అలా అవుతుంది. ఫుల్ విండి. నా బెడ్రూమ్లో కూడా బ్యార్ మన సౌండ్ వస్తుంది. అసలు హెవీగా ఉంది. అట్ ద సేమ్ టైం సన్ కూడా ఉన్నారు అక్కడ చూడండి. ఇంకా సో ఈవినింగ్ టైం నేనైతే మొన్న ఆ ప్లాంట్స్ అన్ని కూడా ట్రిమ్ చేసి పెట్టాను. ఎందుకంటే వింటర్ అయిపోయి సమ్మర్ వస్తుంది కాబట్టి ట్రిమ్ చేసి అలా ఒక చోట వేసాను అనమాట. అదంతా మొత్తం తీసేద్దామని. అవన్నీ ఎలా పడిపోయినాయో చూడండి, మొత్తం ఇలా పడిపోయి ఉన్నాయి. ఎక్కడంటే అక్కడ స్ప్రెడ్ అయిపోయినాయి. సో ఇవన్నీ మళ్ళీ నేను ఒక చోటికి పెట్టి దీన్ని పడేయాలన్నమాట, ట్రాష్ చేయాలి. సో అలాగే ఇప్పుడు ఇంకా జస్ట్ స్ప్రింగ్ స్టార్ట్ అవుతుంది కాబట్టి చూడండి, చెట్లన్నీ కూడా చిన్న చిన్న చిగుర్లులాగా వచ్చేసాయి. చాలా బాగుంటుంది ఇవన్నీ పెరిగిన తర్వాత. సో ప్రస్తుతానికి అయితే హెవీ విండి, చాలా హెవీగా ఉంది ఈరోజు. మై గాడ్, చూడండి ట్రీ అయితే ఎలా ఊరిపోతుందో బర్ అని. సో హెవీ విండి కదా, అంత గాలి వస్తుంది చాలా ఎక్కువగా. మొత్తం సౌండ్ అనమాట. ఇంట్లో ఉంటే కూడా సౌండ్ వినపడుతుంది బయట నుంచి, అంతా హెవీగా వస్తుంది. సో పెద్ద పెద్ద ట్రీస్ అన్నీ ఇలా డ్యాన్స్ వేసేస్తున్నాయి. హై పిచ్లో హెవీ స్టెప్స్లో డ్యాన్స్ ఇంటర్నెట్ ప్రాబ్లం ఉంది, పవర్ కూడా అవుటేజ్ వచ్చేసింది. చెట్లన్నీ కూడా అలా పెరుగుతున్నాయి. సో ఇక్కడన్నీ చూడండి ఎలా ఇవన్నీ పక్కకు వచ్చేసాయి అనమాట. సో ఇంకా వింటర్ అయిపోయింది, స్ప్రింగ్ స్టార్ట్ అవుతుంది. రాబోయే ఫ్యూ మంత్స్లో చాలా బ్యూటిఫుల్గా ఉంటుంది మొత్తం గ్రీన్. ఇంకా బీచ్లో ఉన్న ఫీలింగ్ ఉందన్నమాట. కామెంట్స్లో మెన్షన్ చేయండి guys. Hope you enjoy watching my video. If you like this video, please like, share, hit subscribe. చాలా విండి, చాలా మందికి ఇప్పుడు పవర్ కూడా అవుట్ అయిపోతుంది, అలాగే ఇంటర్నెట్ అవుట్ చేసుకుంటారు. చాలా నాయిస్ కూడా వస్తుంది అనమాట. సో చూసారు కదా ఎలా ఉందో. న్యాచురల్ ప్లాంట్స్ అని ఎంత సౌండ్ చేసి పెద్దగా హెవీగా డ్యాన్స్ చేసేస్తాయి, శివతాండం చేసేస్తున్నాయి అనమాట. ఈరోజు నైట్ వరకు ఇలాగ ఉంటుంది. సో hope you enjoy watching this video. If you like my video, please hit like, share and subscribe. Thank you so much. Love you all. Take care.